요즘 중국 전기차 얘기 들으면 진짜 이상함. 출고된 지 하루 된 차가 그냥 세워놨는데 불남. 근데 그런 일이 매일 터짐. 7월 12일 또 불남. 그 전날도 불남. 중국 언론은 조용함. 아무 일 없는 듯 넘어감. 심지어 중국인들조차 이건 쓰레기라고 말함. 심각한 건 통계도 조작함. 마치 멀쩡한 척 AI 테스트차? 아님 전부 버려진 차들임. 그 와중에 기사들은 수리하면서 담배도 피움. 에어컨 설치 중에 현장에서 흡연함. 심지어 국수에도 접착제, 불 붙는 면이 시중에 판매됨. 닭가슴살은 물로 부풀림. 해동하면 물만 남음. 결혼식장 음식도 상태가 말이 아님. 이게 단순한 해프닝이 아님. 그냥 일상임. 법도 무너졌고 사람들도 무감각함. 이런 현실 속에서 오늘도 전기차는 폭발 중.